สวัสดีครับท่านผู้ชมนะครับ ที่เคารพรักทุกๆท่านเนาะ อยู่กับผมนะครับ พ่อใหญ่ทีนะครับ แอดพาท่านผู้ชมเดินทางมาอยู่ที่ปู่วัดป่าเนาะนะครับ แอดก็มา ก็บ่ ก่อนหน้านี้แอดบ่ได้สังเกตอิหยังมากมายนะครับท่านผู้ชม โอ้ พอมามื้อนี้ฝนตกบ่นะครับท่านผู้ชม สังกะสีปลิวหมดเลยครับท่านผู้ชม หลังคาเป็นไม้นะครับ โครงสร้างเป็นไม้ ไม้ยูคานะครับ พังหมดแล้วนะครับ หม่องที่วางนะครับ พระพุทธรูปเนาะนะครับ พังหมดแล้ว โอ้ มาถามหลวงพ่อว่าเป็นจั่งใดล่ะปู่ โอ้ ก็อยากหาญาติโยมที่มีจิตศรัทธาล่ะเพิ่นว่า ผู้ใดอยากสิบูรณะปฏิสังขรณ์หม่องที่วางพระพุทธรูปนะครับท่านผู้ชม มีท่านหนึ่งล่ะโทรหาแอด ถามแอดว่าปู่เพิ่นสิสร้างหยังบ่ แอดก็เลยตอบไปนะครับว่าปู่ลาวบ่ได้สร้างหยังดอก เพิ่นบ่อยากสร้างหยังแหม แอดตอบไปจั่งซั้นเนาะ แต่มาเห็นสภาพมื้อนี้แล้ว มันน่าอยากจะสร้างล่ะครับท่านผู้ชม เป็นพระพุทธรูปปั้นนะครับ ห้าองค์เนาะ องค์พระประธานเพิ่นอยู่นี่นะครับท่านผู้ชม นะครับ อาศัยฝีมือของพี่น้องชาวบ้านเฮาละมั้งนี่เนาะ นะครับ ก็ถามปู่แล้วว่าปู่ ถ้ามีผู้มีจิตศรัทธาอยากสิมาสร้างให้ใหม่นี่ ปู่เอาบ่ว่าซั่น เพิ่นว่าเอาเนาะนะครับท่านผู้ชม ฉะนั้นก็ฝากบอกบุญ แอดเป็นสื่อกลางเนาะนะครับ บอกบุญมายังท่านผู้ชมนะครับ ท่านใดพอมีทุนทรัพย์ อยากสร้างหม่องที่พระประธานอยู่เนาะนะครับ ก็ติดต่อมาทางแอดได้เนาะนะครับท่านผู้ชมเนาะนะครับ มื้อนี้แอดก็มาตามเลขเพื่อนบ้านเนาะนะครับ ของปู่นะครับ แต่ว่าเพราะว่าเลขของปู่นะครับ เข้ามางวดที่ผ่านมานี่ เข้าบนเข้าล่างเลยเนาะนะครับ ฉะนั้นมื้อนี้นะครับ เฮาสิมาตามต่อนะครับ ปู่ถ่าเฮาอยู่พุ้นแล้ว ไปหาปู่ครับผม ไม่รู้จะทำยังไงเนาะ นมัสการครับปู่ ว่าจั่งใดบัด โอ้ย โอ้ งวดที่ผ่านมา ถึงจะหลายหาง แต่ว่าบักเงิน 200 นั่น เข้าเต็มๆเลยเนาะ 20 โอ้ ผมต้องกราบขออภัยเอฟซี ท่านผู้ชม มื้อนั้นเฮ็ดธุระฟ้าวๆแหน่ ลงคลิปบ่ได้สรุปตัวเลขให้แหม ก็เลยบ่ได้เขียนตัวเลข แต่ว่าตอบคอมเมนต์ไปอยู่ ต้องขออภัยเด้อพี่น้องป้องปายเอ้ย เลขปู่เพิ่นเข้าเด้ ถ้าหลักๆนี่คือเข้าทั้งบนทั้งล่าง ปู่ให้ 393 เนาะปู่ ในนั้นมี 393 นะครับ แต่ว่าปู่บอกว่าเป็นเลขฮานอยได้ 393 แต่ว่ามาลาว แต่ว่า 20 นี่มาตรงๆเลย เป็นจั่งใดคือจั่งว่าบ่ค่อยอยากสิให้แล้ว มันจั่งใดดอก ขี้คร้านนี่ ขี้คร้าน ห่วย ขี้คร้านฝันหรือว่าขี้คร้านจั่งใด บ่ฝันก็ฝัน เลขลอยมาก็เห็น แต่ว่ามันนั่น จั่งใดจั่งว่าขี้คร้าน โอ้ ให้โชคให้ลาภลูกหลานแหน่ จั่งใดว่ามันอัน ได้ยินแต่ว่าอึดอยาก เวลาเฮาฮับปากไปจากที่เฮารักษาคนบ่เคยเมื่อยจั่งซี้เนาะ โอ้ย นั่งภาวนาจนดากด้านเนาะ โอ้ ส่ำเบาที่พ่อใหญ่ที่ขี่รถจนดากด้านเลยนะ ดากด้านคือลิง ดากด้านคือลิงนี่ บ่ได้อยู่พ่อมึง อยากได้ให้ญาติโยม แล้วได้ไปแล้วก็ คือจั่งมิดแท้วะ มิดก็บ่ว่า คือบ่มีกำลังใจเลยงวดนี้ อ๋อ เดี๋ยวเพิ่นก็สิมีดอกปู่ ใจเย็นๆ หรือว่าอันเฮานั่นเข็นครกขึ้นภูเขา ครับ มันต้องเป็นจั่งซั้นอยู่แล้วปู่ ว่านัก เข็นไปอีกซะ เข็นไปอีก อย่าฟ้าวท้อ เดี๋ยวจักมื้อหนึ่งก็ฮอดละเขาอ่ะ โอ้ย เอานะครับ ญาติโยมท่านใดที่มีโชคมีลาภก็อิหยังก็ถวายทั้งปู่นำแหน่เนาะปู่เนาะ ให้กำลังใจกันเนาะปู่ มานี่สร้างใหม่บ่นี่ สร้างใหม่นั่นล่ะ นี่ก็ได้เงินจากญาติโยมที่สามโตสองงวดสามงวดได้เนาะ นี่ปู่ลาวก็ได้เฮ็ดสร้าง ผมบ่ได้ถ่ายให้เบิ่งเนาะ เดี๋ยวสิเห็นหน้าพระแหม เออ บ่ทันได้ต่ออันเทิบอิหยังดอก หม่องดังฟืนดังไฟ แต่ว่านั่งแล้วมันก็ได้อยู่เลย แต่ว่ามันหันบ่ค่อยมีเวลา อ้าว เป็นจังได๋มื้อคืนนี่ฝันบ่นี่ ฝัน ฝันเหรอ ฝันมีแต่แม่ญิงมาหา ว้าย โอ้ แม่ญิงนี่สิมาหาแต่พระแท้ๆ เนาะปู่ เออ จังหวะ โอ้ ผมลืมแหมปู่ ก่อนสิเว้าแหม มีเอฟซีเพิ่นฝากมาถวายปู่ เพิ่นว่าให้ผมซื้อน้ำแหละ ผมบ่ได้ซื้อ ผมลืม เอาเป็นเงินดีกว่าปู่ เงินนี่ โอ้นะ เอาไปใช้ประโยชน์อย่างอื่นเด้อ คุณแสนศรีนะครับ ฝากมาเนาะ เพิ่นถืกน้อย เพิ่นว่า คุณแสนศรี นามสกุลอิหยังดอก ฟังบ่ทัน เออ บ่เอาก็ได้ดอก เออ เพิ่นถืกน้อยแน่ ถืกลาวแน่ 20 เพิ่นว่า ผู้เดียวบ่ ผู้เดียวครับ เห็นมานี่ เออ เดี๋ยว อนุโมทนาสาธุบุญนำเด้อ เออ เดี๋ยวสิบันดาลให้เพิ่น เออ เดี๋ยวสิบันดาลให้เพิ่นถืกอีกเนาะปู่เนาะ ถืกหลายๆ เออ เอา เฮามาเว้าความฝันมื้อคืนแหมปู่ ฝันก็ฝันมาลำมาลอยเลยโยม แน่ ฝันมาลำมาลอยบ่ได้เด้อปู่ เห็นแต่แม่ญิงมาหา เออ เออ ผู้หนึ่งก็บอกว่า อัน 744 โอ้ย มันบ่แม่นดอก ผู้หนึ่งว่า 04 เอา เพิ่นมาหานี่ เพิ่นมาเถียงกันเรื่องตัวเลขบ่ปู่ เออ ก็เลยว่า มีแต่คนเก่งๆ ซะเนาะ เออ ผู้บ่ทันได้ว่าหยัง เออ อันนี้เลยก็ลอยมา เออ ลอยมา 387 387 อันนี้เลขลอยมาเลยบ่ เลขลอยมา สีหยังปู่ ว่ามันสีดำๆ นะ สีดำๆ บ่แม่นแดงจึ่งขึ่งเนาะ บ่ 387 มันเป็นเลขลาวหรือเป็นเลขรัฐบาลไทยล่ะปู่ โอ้ย ก็ ของมื้อนี้แหล้วเนาะ มื้อนี้วันศุกร์ บ่ วันนี้มานั่งเทียบ บัดนี้ก็เป็นสาม อันนั้น สามอิหยังเนาะ สามแปดอิหยังเนาะ 380 บ่ 380 อีกล่ะ ก็มานั่งเทียบเบิ่ง มานั่งเทียบ มานั่งยามมื้อเช้าก็เห็นเจ็ดตัวเดียวบัดนี้ อ๋อ มื้อเช้านี่นั่งได้เจ็ดตัวเดียว โอ้ย มันสิบ่แม่นเข้า 387 อ่ะบ่ปู่ บ่ฮู้ เลย โอ้ย พระครูเอ้ย เมื่อย อัน หมดก็หมด บ่มีอนาคตดอกมัน โอ้ย คือเว้าจังซั่น ก็เว้าจังซี่ล่ะ ก็เลยย่างหนีเลย ไปนั่งบ่อนโขดหิน บ่ฮู้ว่าหมด โอ้ย เต็มหมด เออ มันแนมบ่เห็นเนาะ มันน้อยๆ เออ มดน้อยๆ มดดำนั่นบ่ เออ เออ ดำเข้ากับหิน ฝนตกนำแน่ โอ้ย บ่มีอนาคตดอก กูเห็นเจ็ดตัวเดียวมื้อนี้ เห็นเจ็ดตัวเดียว เฮ็ดจังได๋น้อ โอ้ เนาะ เออ ก็เลยเคยได้หน้าองค์พระหลวงปู่นั่นล่ะ ก็นั่งงอกไปก็เห็น 744 แต่ 09 นี่เห็นอยู่บ่เซา 09 นี่เห็นอยู่บ่เซา โอ้ย คิดแต่เรื่องเลขบ่ปู่ เลขจะมา บ่ได้สนใจ แต่ เอา อันลอยมาเมื่อคืนน่ะมัน เออ นั่นละ 387 เออ แต่มานั่งเทียบนี่ คล้ายๆ ว่าเป็น 380 เออ แล้วก็เลขแม่ญิงมาเถียงกันอีหยังก็ 744 744 เพิ่นว่าบ่มีหยังหรอก กูว่า 04 โอ้ย จะแม่นเถียงกันคักแท้เนาะ สู กูบ่ทันได้ว่าหยัง เออ เพิ่นมาสองคน เพิ่นมาสองคน มาเถียงกันเรื่องตัวเลข ก็เลยเว้าว่าแม่สำเภาไปไส อาตมาว่า พอเพิ่นเคียดให้อาตมา เคียดว่าดึงมีดขอให้ใส่เพิ่น โอ้ย มาบอกเลขช่วงว่าหั่น 990 เนาะ อาตมาว่าเลขแม่มึงบ่มาออกจังซี่ ก็บ่ทันปาก คิดแต่ในใจนะ บาดนี้มานั่งแก้ผ้า เออ ก็ฮู้อยู่ดอกว่า 41 โอ้ย แก้หยังแก้คักแก้แน่ แต่ อีพ่ออีแม่มึงบ่เคยสั่งสอนเลย ดึกมีดเคาะใส่ จากมื้อนั้นเสียไปเลย เสียไปเลย เออ เออ แม่หญิงนั่น เออ ชื่อแม่สำเภา อ๋อ อยู่แถวนี้นี่บ่ อยู่นี่ นั่นแหละ จะไปดึกมีดใส่เขาเนาะ เขาก็เสียซะละ โอ้ เลขสามตัวเลยหายเลยฮะเนี่ย โอ้ย ให้เลขมันแฮง แม่นบ่ เออ คือว่าบ่ได้ตกทุกข์ได้ยากดอกโยมเอ้ย นั่งก็เห็น นั่งก็เห็น เห็นปัญหา เห็นเลข มื้อนี้นี่ไปเพื่อนบ้านก่อนเนาะ นะ ก็คือไอ้นี่เลขที่ลอยมาเนาะปู่เนาะ แม่น แม่น 387 มาตื่นเช้ามา มานั่งเปรียบเทียบ ได้ 380 อันนี้คือเลขที่เห็น ไอ้ 09 นี่แม่นำแม่นบ่ แม่น แต่ว่าอันเจ็ดตัวเดียวนี่มันมาจังได๋เนาะ เจ็ดตัวเดียวมันมาจังได๋ ท่านผู้ชมมักเจ็ดลอง เออ เอาไปหาตัวอื่น มันอาจสิเป็น 87 ก็ได้เด้ปู่ อาจสิเป็น 71 นั่น เว้าแฮงแต่เป้าแฮงได้หลายได้หั่นนี่ เออ ก็เจ็ดตัวเดียว เจ็ดตัวเดียว เออ เอา 771 โลด เอา 71 มันออกไปแล้ว ออก ออกอีก เออ เอา เพื่อเลขลาว เออ เลข เฮาก็ รัฐบาลไทยเนาะ ไปแล้วก็กลับมา ไปแล้ว 7117 เออ 7117 ว่าซั่น เอา เออ แล้วแต่มัก เสริมมา อาหารเสริมไป อันนี้คือเลขแม่หญิงมาเถียงกัน 744 กับ 04 ผู้หนึ่งว่าเลขมันสิออก 744 แม่น อันผู้หนึ่ง เฮ้ย มึงอย่าเก่งหลาย นี่มันสิออก 04 ว่าซั่น แล้วก็ 09 กับ 71 นี่ของปู่ ไอ้นั่นอีหยังคือจะมีตัวเลขปู่นั่น เฮ้ย นั่น โอ้ย จักมันเขียนเอาไว้แต่เหิงดอก ผู้ใดได้เขียนไว้ โอ้ย เงินที่โยมเอามาให้บางหั่น อาตมาก็ใส่ในนี้ อันนี้มันเป็นซองบ่ ซอง แต่มันคือแต่มีตัวเลข อาตมาก็บ่เคยเขียนลายมือหลวงปู่ล่ะนี่ ลายมือปู่สรวงบ่ เออ ให้เบิ่งนำแน่ นี่อีกชุดหนึ่งเด้ ท่านผู้ชมนี่ เออ ลองเบิ่งนะครับ 89 349 เลขงามอยู่เด้ล่ะ เอ้า โอ้ วางไว้ใกล้ๆ กันนี่แหละ เพื่อเพิ่นสิได้ บ่มีไผได้ส่ำอาตมาดอก แม่นบ่ปู่ เออ ว่าแต่คาถา ว่าแต่หยัง มีแต่เพิ่น เห็นเนาะท่านผู้ชมเนาะ เออ บ่เห็นก็เห็นซะ มีหยังฝากฮอดญาติโยมแหน่ โอ้ ซื้อก็ใส่ปัญญาแหน่ ซื้อก็ใส่ปัญญาแหน่ เออ คือวันเสาร์อัน มื่นตา บ่ทันมื่นตาดอก เพิ่นว่าย่างลงไปตะวันตกหน่อยหนึ่ง แล้วหันไปปะตีน ย่างไปทิศตะวันออกเด้อ เพิ่นว่านั่นละ บ่อนหั่นละมันสิได้สิดี แน่ มีหยังน้อบ่อนหั่น มีหยังน้อ มีหยังดีเนาะ อ๋อ เอา ครับ กะมื้อนี้ผมพ่อใหญ่ทีขอบคุณปู่เด้อ เพิ่นว่าสิบ่ให้แล้วล่ะ เมื่อยเพิ่นว่า มาคู่เข็นเอากับพระนี่ล่ะเฮา ก็ขอให้เข้าอีกเด้อปู่เด้อ นะครับ ก็ฝากท่านผู้ชมไว้นะครับ ตัวเลขทุกตัวเป็นเพียงแนวทาง มักจังเอาเด้อ บ่มักก็ผ่านเนาะ เออ บ่ได้ว่า บ่แม่นว่า บ่ได้ว่าปู่นี่สิเป็นคนที่เก่งนะครับ บ่แม่นว่าปู่สิเป็นคนที่ให้เลขแล้วมันสิออก 100 เปอร์เซ็นต์ ทุกตัวเป็นเพียงแนวทาง ขอให้ทุกท่านโชคดีโชคหมาน ขอบคุณนมัสการครับปู่ เออ อ้าว สตางค์มีก็เอาบ่ได้